기침이 멈추지 않고 가래가 목을 막아 숨쉬기 불편하다면 지금 하고 있는 방법이 잘못되었을 가능성이 큽니다. 진짜 빠른 해결책은 훨씬 간단합니다. 화면을 빠르게 2번 누르고 구독하면 온 가족 건강이 찾아옵니다. 정답은 바로 겨울무입니다. 무의 신이 그린 성분이 가래를 녹여주고 해독 작용까지 있어 기관지를 빠르게 편하게 만들어줍니다. 껍질에 항산화 성분이 몰려있어 껍질째 갈아야 하고 효소를 살리려면 반드시 생으로 갈아야 합니다. 여기에 프리바이오틱스 한 가지를 더하면 소화장 면역까지 한 번에 잡을 수 있습니다.